టర్మరిక్ కానీ జింజర్ కానీ వాటర్ ద్వారా కొంతవరకు హాట్ వాటర్ ల్యూక్ వామ్ వాటర్తో తీసుకుంటూ మేనేజ్ చేసే అవకాశం ఉందా? హాట్ ఫర్మెంటేషన్ అంటే ఆవిరి పట్టుకోవడం కానివ్వండి, గాగ్లింగ్ చేయడము, వీటన్నిటితో బెటడిన్ సొల్యూషన్ అని దొరుకుతుంది, దానితో గాగ్లింగ్ చేయడము, ఇలాంటి వాటితో మేనేజ్ చేయడానికి బిగినింగ్ స్టేజ్లోనే ఎప్పుడైతే జలుబు థ్రోట్ ఇరిటేషన్ కానీ ఇలా మొదలైనప్పుడు మీరు సింపుల్ మెషర్స్ తోటి స్టార్ట్ చేసినట్టయితే దాంతో పాటుగా వాటర్ ఇంటేక్ కూడా సఫిషియెంట్ ఉన్నప్పుడు కూడా ఈ వైరల్ ఇన్ఫెక్షన్స్ ని తట్టుకునే శక్తి అనేది వస్తుంది. సో ఈ తట్టుకునే శక్తి కొంతమంది అన్ని పాటించిన తర్వాత కూడా వాళ్ళకి జలుబు ఇంటెన్సిటీ ఇమ్యూనిటీ అనేది తక్కువ ఉన్నప్పుడు, ఇది మోస్ట్ కామన్ హిమోగ్లోబిన్ శాతం శరీరంలో తక్కువ ఉన్న పేషెంట్స్ కి కూడా చూడడం జరుగుతుంది. సో ఈ రకంగా ఉన్నప్పుడు ఏం చేయాలి? వాళ్ళు వెంటనే హాట్ వాటర్ అన్ని పద్ధతులు పాటించిన తర్వాత కూడా మీరు మీ గైనకాలజిస్ట్ ని సంప్రదించినట్టయితే కొన్ని రకాల యాంటీ కోల్డ్ మెడిసిన్స్ అంటూ ఉంటాయి. సో వాటిని ఇవ్వడం జరుగుతుంది. అయితే ఫ్లోరోఫెనోమెన్ సినరెస్ టాబ్లెట్స్ కానివ్వండి, పారాసెటమాల్ కాంపోజిషన్తో ఏవైతే ఉంటాయో వాటికి సంబంధించి మెడిసిన్ తీసుకున్నట్టయితే ఇన్ఫ్లమేషన్, శరీరంలో ఉండే ఇన్ఫ్లమేషన్ తగ్గి కొంచెం ఇన్ఫెక్షన్ తగ్గి వాళ్ళకు కొంచెం కంఫర్టబుల్గా శ్వాస తీసుకోవడంలో ఇబ్బంది పడకుండా ఉంటారు. ఈ శ్వాస తీసుకోవడం అనేది ఇబ్బంది వస్తున్నప్పుడు నేసల్ బ్లాక్ ఏమన్నా అవుతుందా? నేసల్ బ్లాక్ అయినప్పుడు నార్మల్ సెలైన్ డ్రాప్స్ కానివ్వండి, స్ప్రేస్ కానివ్వండి కొన్ని ఇస్తారు. సో ఆ లోకల్ అప్లికేషన్ ఆఫ్ ది మెడిసిన్స్ ద్వారా కానీ, లోకల్ అప్లికేషన్ ఆఫ్ జెల్స్ కానీ, ఆయింట్మెంట్స్ కానివ్వండి, ఇవి అప్లై చేసుకున్నట్టయితే నేసల్ బ్లాక్ తగ్గిపోవడం, శ్వాస తీసుకోవడంలో ఇబ్బంది రాకపోవడం అనేది జరుగుతుంది. సో ఇవన్నీ పాటించిన తర్వాత కూడా కొంతమందికి అప్పర్ రెస్పిరేటరీ ట్రాక్ట్ కాస్త కిందకి లోవర్ రెస్పిరేటరీ ట్రాక్ట్ ఎక్కువగా ప్రొలాంగ్ అయినప్పుడు అన్నీ పాటిస్తూ, ఇప్పుడు దీని స్టెప్ బేస్డ్ మీద మినిమల్గా ఉన్నప్పుడు చూసుకొని మినిమల్గా తగ్గుతూ ఉన్నప్పుడు తీవ్రత అనేది తగ్గుతూ ఉన్నట్టయితే మీరు కొంచెం హాస్పిటల్ వరకు వెళ్ళాల్సిన అవసరం ఉందా లేదా అనేది డెసిషన్ మీ అంతట మీరు తీసుకోవచ్చు.